ឱសថបុរាណខ្មែរដើមស្ដៅបាទប្រិយមិត្តអ្នកស្ដាប់អ្នកទស្សនាឆាណែលព្រះមទាវទេវីទាំងអស់ជាទីគោរពបញ្ញាក្តីអ្នករលឹកទៅដល់ពុកម៉ែពូមីងបងប្អូនអ្នកជំងឺដែលបានសួរនាំថ្នាំឲ្យក៏ដូចជាយកថ្នាំទៅប្រើប្រាស់និងស្វែងរកថ្នាំនៅក្នុងព្រៃដោយខ្លួនឯងនោះបញ្ញាក្តីអ្នករលឹកឲ្យឆាប់ជាពីជំងឺផងហើយសូមអភ័យទោសសម្រាប់ពុកម៉ែពូមីងបងប្អូននៅជនបទដាច់ស្រយាលណាដែលបានទូរស័ព្ទមកលោកគ្រូលោកគ្រូបានលើកអាចព្យាយាមទូរស័ព្ទមកម្ដងទៀតព្រោះពេលខ្លះលោកគ្រូលើកអត់ទាន់អីចឹងណាដាសាលេខច្រើនពេកលោកគ្រូតេទៅវិញវាអត់អស់លេខទូរស័ព្ទរបស់លោកគ្រូនឹងគឺ010 6362ហើយថ្ងៃនេះគឺលោកគ្រូសូមណែនាំនៅឱសថបរាណខ្មែរបច្ចៈបន្ថែមគឺស្ដៅបាទស្ដៅគឺជាឱសថបរាណខ្មែរយើងដែលពុកម៉ែពុំមិញបងប្អូនស្គាល់ច្រើនសឹងទាំងអស់តែម្ដងដែលស្គាល់ថាស្ដៅនេះដោយសារតែស្ដៅនេះក៏ជាអាហារផងដែរក៏ជាអាហារផងដែរដោយសារផ្កាស្ដៅយើងយកមកធ្វើញាំធ្វើអីចឹងទៅឥឡូវលោកគ្រូបង្ហាញអំពីអត្ថប្រយោជន៍ស្ដៅជាឱសថបុរាណខ្មែរតើស្ដៅនេះមានអត្ថប្រយោជន៍អីខ្លះសម្រាប់យើងយកមកប្រើប្រាស់ជាឱសថបុរាណព្យាបាលជំងឺទៅដល់ពុកម៉ែពូមីងបងប្អូនលំអិតបាទឥឡូវយើងនិយាយមកដល់ពីអត្ថប្រយោជន៍ម្ដងយើងមិនបាច់និយាយពីណែនាំពីរូបរាងស្ដៅទេដោយសារតែស្ដៅយើងស្គាល់ច្រើនហើយដើមរាងធំស្លឹកវាយើងប្រឆាត់វែងវែងវែងស្រួយស្រួយមកអត្ថការបស់វាយើងអាចយកមកធ្វើញាំបានហើយឆ្ងាញ់បាទលឿងយើងអំពីអត្ថប្រយោជន៍របស់ស្ដៅតែម្ដងអត្ថប្រយោជន៍ធំទី1ដែលស្ដៅជាអ្នកឯកទេសទី1ហ្នឹងគឺស្ដៅព្យាបាលជំងឺទឹកនោមផ្អែមបាទស្ដៅព្យាបាលជំងឺទឹកនោមផ្អែមឬក៏យើងនិយាយមួយម៉ាត់ទៀតថាស្ដៅគឺបច្ចុះជាតិស្ករប្រៀបបានជាមួយនឹងថ្នាំទឹកនោមផ្អែមដែលយើងហូបរាល់ថ្ងៃនេះស្ដៅគឺសម្រាប់បច្ចុះជាតិស្ករនៅក្នុងរាងកាយគឺបច្ចុះជាតិស្ករនៅក្នុងឈាមរបស់យើងតែពេលដែលយើងហូបស្ដៅទៅធ្វើឲ្យបរិមាណជាតិស្ករនៅក្នុងឈាមរបស់យើងថយចុះដូច្នេះហើយបានជាចាស់ពីដើមគាត់កម្រទឹកនោមផ្អែមណាគាត់កម្រទឹកនោមផ្អែមណាដែលសារតែអីគាត់សារហូបស្ដៅសារហូបអាហារណាដែលជាឱសថបុរាណខ្មែរយើងមានអាហារច្រើនណាដែលជាឱសថបុរាណដែរអញ្ចឹងហើយគាត់មានទាំងពីស្ដៅទាំងមានពីសាវម៉ៅព្រៃគាត់ហូបពីដើមគឺគាត់ហូបអញ្ចឹងបាទហើយគាត់កម្រហូបជ្រូកណាជ្រូកហូបនៅពេលដែលមានកម្មវិធីដូចការកម្មវិធីបុណ្យឬក៏បុណ្យភ្ជុំបុណ្យអំទូកបុណ្យអីចូលឆ្នាំអីទេបានមានការកាប់ជ្រូកកាប់អីអញ្ចឹងទៅធ្វើវិញសោមមិនអីអញ្ចឹងទៅបាទសិនជាធម្មតាគឺហូបត្រីហូបខ្យងហូបក្តាមអីអញ្ចឹងទៅណានឹងចាស់ពីដើមអត្ថប្រយោជន៍ទី1គឺអញ្ចឹងគឺតកតឹងជាមួយនឹងការបញ្ចុះជាតិស្ករឬក៏យើងនិយាយបានថាស្ដៅព្យាបាលទឹកនោមផ្អែមបាទអត្ថប្រយោជន៍ទី2គឺស្ដៅព្យាបាលជំងឺតាក់ទងជំងឺនឹងគ្រុនចាញ់ស្ដៅព្យាបាលជំងឺគ្រុនចាញ់ដូចជាមួយនឹងប្រក់ផ្លែដែរណាប្រក់ផ្លែក៏ព្យាបាលជំងឺគ្រុនចាញ់ហើយស្ដៅក៏ព្យាបាលជំងឺគ្រុនចាញ់ដែរហើយការជៀសវាងក៏ដូចគ្នាជាមួយនឹងប្រក់ផ្លែដែរគឺហាមអ្នកដែលមានផ្ទៃពោះហាមអ្នកមានផ្ទៃពោះអ្នកដែលកូនខ្ចីអញ្ចឹងគឺដោយសារតែអីវាឯកទេសដូចជាមួយនឹងប្រក់ផ្លែដែរឯកទេសដូចនឹងប្រក់ផ្លែដែរទី3ថាប្រយោជន៍ទី3របស់ស្ដៅនឹងគឺព្យាបាលគ្រុនពោះវៀនបាទគ្រុនពោះវៀនយើងចិត្តទៅលមួលមួឬក៏ញាក់ញាក់ទៅទៀងជាមួយនឹងគ្រុនចាញ់ដែរណាគ្រុនពោះវៀនហ្នឹងអញ្ចឹងអាចយកស្ដៅនេះទៅព្យាបាលគ្រុនពោះវៀនបានបាទស្ដៅនេះក៏អាចព្យាបាលជំងឺគ្រុនពោះវៀនបានផងដែរបាទហើយអត្ថប្រយោជន៍ទី4ព្យាបាលជំងឺដូចជាយើងអាសាចុកពោះអូចអូចចុកទៅបាត់មកធូរទៅមួយថ្ងៃចុក2 3ដងអញ្ចឹងទៅគឺដោយសារតែយើងមានមេរោគនៅក្នុងក្រពះយើងមានមេរោគនៅក្នុងសត្វល្អិតក្នុងឈាមអីហ្នឹងក៏អាចប្រើប្រាស់ស្ដៅនេះព្យាបាលជំងឺមេរោគក្នុងក្រពះឬក៏សត្វល្អិតក្នុងឈាមបានផងដែរណាស្ដៅនឹងគឺមានអត្ថប្រយោជន៍ច្រើនបាទចំណុចទី5ស្ដៅព្យាបាលតកតងជាមួយនឹងឯកទេសរបស់វាក៏ជាអ្នកទម្លាក់ព្រូនចង្កេះអៀនអីផ្សេងផ្សេងហ្នឹងតេនញាយហ្នឹងគឺស្ដៅហ្នឹងគឺព្យាបាលដែរណាគឺទម្លាក់ព្រូនចកើអៀនតេនញាដែលយើងតែងតែឮចាស់ចាស់ពីដើមថាគេទម្លាក់ព្រូនទម្លាក់ព្រូនហ្នឹងគេហូបស្ដៅលាយជាមួយនឹងអីគេលាយជាមួយនឹងដើមកធំធេតហ្នឹងហើយហើយនឹងលាយជាមួយមុខទៀតគឺលាយជាមួយនឹងបុកលឿប៉ុន្តែបើសិនជាខែណាដែលអត់មានបុកលឿទេយើងអាចប្រើប្រាស់តែស្ដៅជាមួយនឹងកធំធេតបើសិនជាអត់មានទាំងកធំធេតទេហូបតែស្ដៅទេក៏បានដែរណាហូបតែស្ដៅទេក៏បានដែរណា
จังไอ้กติตีพรำบอกสดานั่นคือตำแหล่ปรุนจะเกียนเตนยาไอ้นั่นคือเจียทนามได้จะไปดาวมายืนจะมาปลาเป็นเพื่อได้ไปมวลมันตอนมีทนามปรุนทนามไอ้ยังเตนะยังไงเนี่ยคลาหอบบานเนี่ยก็เลี้ยงจมูกตักโดงอะไรอย่างเงี้ยนะจมูกตักโดงอะไรอย่างเงี้ยยังสดายเลยเนี่ยได้คลาเกาะหอบบานหอบลูกเป็นการด้วยความลูกเป็นการอย่างเงี้ยสดายก็พิบาพองได้สำเร็จเนี่ยได้มีปัญหาก็ไปหายใจเรียมูลเราหดเอาจังชิมนะสมัยนั้นเรียมูลหดเอาจังชิมแต่ทางแหมมูลเรียนติมูลติไปยิงจุ่มมอจังชิมนั่งไงอันนั้นก็ไอ้ปลาปลาสดายนั่งยาวตื้อพี่บ้าจงวิ่งนั่งผ่องได้นะก็ไอ้ปลาปลาสดายยาวตื้อพี่บ้าจงวิ่งมูลแค่ได้จังชิมนั่งได้นั่งไงนั่งไงนั่งถ้าประหยัดได้สดายมีนสมัยพี่บ้าจงวิ่งนั่งได้จังถ้าประหยัดได้ยิงยิ่งมันมีนผมมวยหายได้ก็คือมีอัฐประโยชน์พิบาจึงงือโดยเชี่ยกริกกริกฮามบ่าทะเลไปเลยดำเชื่อไอ้เซ็งเซ็งใจไปดำนั่งกอดทะเลไปเลยดำเชื่อด้วยกอดกอดกอดไอ้นั่งคือโย่สบอสดาวนั่งบกบกโปกเวียเลี้ยจมูกนั่งบะเลยแต่ซาแต่ยิงเลี้ยแต่บะเลยมันมัดมันติดเวียพิบาแต่บัดฮามนี่บันเต้บะเลยพิบาเท่าไอ้ยิงบัดจอมบัดไอ้ยังนะแต่ยิงเลี้ยจมูกดาวดำใบเอ้ยชับชับบัดฮามนะได้คือมีนะทับยาวให้ไปยิงยาวปลาปลาเลี้ยจมูกไปเลยนะจะปลาเลี้ยจมูกไปเลยเลี้ยจมูกสระปูกวีไอมอดเลี้ยจมูกไปเลยจมูกสระให้ยาวมาวีมารุมในกลายนาได้มีนหาไม่รู้ยาวมาเลียบกลายนาได้ตุ้ยตุ้ยยิงยาวมาเลียบนะตักบ่อวีนั่งยาวมาเลียบหามไอเซนเซนั่งหามไอเซนเซนั่งคืออายาวกริชทะเลาะไอนั่งคือพี่บ้านนะบ่าสมัยนี้ได้พี่ดาวมาพลอดได้พลอดเจียงไอนั่งกีตายแต่เยอะมาออกหายกีดักดำใบอ้อยฉับหาบัดหามฉับเชียปีจมือเซ็งเซ็งนั่งฉันก็ทับใบย่อยบอสได้นั่งคือมีนเตียงผมเปิลนั่งคือจราเหมือนเดิมให้สไตล์ชีบใบย่อยออกๆแต่ในออกนี้อายุแต่ปลาประบานบ่าปงไม้ปงมือปงโอนแต่ในช่างง่ายให้ลูกหูจะแต่ประดามแต่คือเนี่ยแต่ในปลายได้จะยาเลยคือไอซ้อมนำตัวคนไอ้บัดตอนในยืนขึ้นทับใบกาด้วยก็ยืนในช่างง่ายปีดำบอลได้มีนตีเป็ดรอดบ่อยืนในกระไบยืนไอ้ปลาประหัสสดบารานบ่อยืนนั่งยกมอบชีบาจมือบ่าชีบาจมือชีบาจมือบานท้องได้แล้วยืนโจมาโดนปีระเบียบปลาประวิ้งบ่าระเบียบปลาประคือยืนปลาประสดานั่งใบคำเตยผมมวยคำบ่าใบคำเตยผมมวยคำสระสลักกับบ้านปลากับบ้านสบ่อเวียกับบ้านสลักกับบ้านปลากับบ้านสบ่อเวียกับบ้านนะเจ้าแต่ยืนอาเจ้าแต่ปลาประคือเมียท่าประยอยดุขเนียก่อนท่าสบอยืงไองีโรยืงวิมบัดลางเรือเลือไอสลักก็ยืงจะมาบุกบกไอมอดบัดเลือกลายไอเซนเซนยังกับบานได้บรรทัดบัดสันจะยืงบานตัวสบอบ่เบี้ยตังนมปามตังนมไอยืงดำเบี้ยมาพักคือเบี้ยมีนจีดเหียงคลางเจียงจีดเหียงคลางเจียงนะจังตั้งสบอตั้งสลักตั้งกาคือปลาใบเดอร์ผมมวยคำดำตั้งมาคำเสียวดำตั้งมาคำเสียวยืงพักมาดองกับไฮกับลาซีข้อสกอร์กะลาสีจะไปดามแม่ทำมาลิตรนั่งกิจใจจังจีบูนบาร์ซันจีมาสีสมากะลาลิตรนั่งใจจังจีปีแม่เนี้ยสมโตหะปีสีนั่งกะลาลิตรมาลิตรนั่งคือปีสีกะลาลิตรปีสีนั่งจังแม่ท่าบาร์ซันจะยืมพักมาดองคือพักกะลาลิตรนั่งแปะกระดากะลาลิตรนะแปะกระดากะลาลิตรดอกกะลาลิตรบาร์ยืมเขาแปะกระดาได้แล้วบางคนเอาแปะกระดาษนั่งแต่ยังไงฉันระเบียบดำตักดำไอ้ยืนทรมดังวิโตจ่าจ่าจ่าไหนเหมือนไอ้เด้ไอ้ระเบียบปลาปลาก็ยังบานดังได้จังอัฐประโยชน์บอสได้ก็โดยเชี่ยระเบียบปลาปลาบอสได้เนี่ยเนี่ยบานดังหายให้จิตจงกร่อยจูนปอปุ่งไม้ปุ่งมีบ่งโอนะชับเชี่ยปีจึงงือไอ้จิตไปเสะคือระดับเพียงนี่บ่าระดับเพียงนี่คือประหยัดประหยายจมพัวสัตว์มูสัตว์ไอ้นั่งไอ้แมนเทนอาซาใช้มือปะทานจมุ่งเตี้ยโดยจีเครื่องนาได้ถวายดอกตึกไอ้เซนเซนั่งคือจีเยี่ยมริบจอมบีเอสแอดให้ดำดำเชิญในจมุ่งเตี้ยนั่งคือดำแหลกดาธาเองสลาสลาละมอมละมอมปัตย์กับออยมีนออดดำเชิญแต่มันอาจออยมีนออดออดดำเชิญนั่งไปได้ยื่นคว้าดำเชิญแต่น้องเตะยืงลูกคู่เคยยังเคยทานได้จนระบาดนะเป็ดได้ลูกคู่ตือสกมดองดองคือเคยทานจีจนบ่อยยืงอะไรจะประดามมีจงงูฉลาดนะ
มีจุดมือฉันนะสายกดกับดำเชยจุดมือเตะให้กดกับเจ้าให้กดไว้จังจีละโบงให้กดเธอจีตะโบสังกะใสมาเปราะโตปิเตะตะกอดเตียนให้นักน้องเตะบอกกอดนั่งลูกกูโยอุปโกจับออกฤทธิ์แสนแต่คืออามินออกฤทธิ์แสนกรุกรอนด้วยในกลายน่าดำเมียนดำเชยดีจังให้บันเดอร์ไปได้ยืนในกลายมันนึกดำเมียนสังกะใสจราให้ยืนตั้งกุยกรอมเตะดำเมียนกลางใสจรายิ่งมีอารมณ์ละท็อปท็อปให้เดอร์ไปได้ยืนติดเตะหน้าดำเมียนดำดำเชื่อมีนปลายมีนปลอกมีนเตี๊ยบมีนใบยังจะได้มีอารมณ์ทางสระทลายใส่แต่ปีทั้งไงดำเชื่อวิปจัยออกซิเจนวิปจัยออกซิเจนยังได้ทั่วอายุนั้นมีนออกซิเจนกรุ๊ปก้อนของก้าสรบยกโจ้ของเรียงไก่บ่อยยื่นเยอะเธอมีนอย่างงี้เตี๊ยนาดำมีนดำเชื่อกรุ๊ปก้อนให้ช่วยจีมีนออกซิเจนกรุ๊ปก้อนเตี๊ยนั้นก็เธอมีนอย่างงี้ปัจจัยเตี๊ยนาได้คลุบๆๆๆในออกเนี่ยเตี๊ยนาก็ได้อ้อยแต่เคยท่าจับดำเพื่อสังใส่เธอระวังปูปูให้บังสังใส่จิตแต่ตอนนี้มันยุ่ยแต่นั่งเฉยมันยุ่ยแต่นั่งเฉยคือยื่นคุณไอ้จีเนี่ยประกาศอย่างเงินคุณไอ้แต่สายจะประดังคว้าออกกิจแสนนับไปทั้งไงยังเตะฮอบยังเตะขมิ้นชอลขมิ้นไอโมโดดังฮามเตะปังเลือดังฮาวปังเลือดไอยังเตะทั่วไอออกกิจแสนนั่งวิ่งอัดกุบกรอนไอออกกิจแสนได้ยิงปะโดเดี๋ยวยิงโจดังนองเรียงกายบ่ยังคือจีออกแสนตลอดแต่ตลอดมอนองเตะยังเตะอิมเบนจีออกกิจแสนทอมจีดแต่ประกาศลังไปดามเฉยยังเตะจังบรรทออมปีการบริโภคอาหารบนโต๊ะอัมพีการปราประทานยืนเตลือแต่ปราประยุดดังอัมพีพอไปย้อยในออกซิเจนพอไปย้อยในเจ้ากระเพาะสาธิณายบานจะได้เติมยืนเชื่อพอดอัมพีจมูกต้องกัดเซมเซนแต่ต้องจมูกนั้นปัญหาเซมเซนแต่การล้างปีข้างใครได้เป็นเหม็นการล้างตามระยะการยามบ่อยยืนเหม็นการล้างตามระยะการข้าหนาไม้บ่อยยืนมีการล้างตามระยะออกซิเจนเซมเซนนะจังให้บานเกียเนี่ยในดับบอลในน่าซาชื้อเนี่ยในดับบอลเบียร์เบียร์จะไปดามก่อนในก่อนดาวเบียร์มันไงจอดไงจอดร้องก่อนในก่อนในสไลน์เขาเตะจังโอ้ก็เสียในสไลน์นั่นคือกรุ๊ปร้อนอ่ะจังก่อนในสไลน์ก่อนในไอตอนงี้ล้างมันโจเตียยังเตอร์ให้ในเตียนั่นก็มีดามเชื่อมีดับน้ำไอเซ็งเซ็งยังเตะก่อนตะลีตะลียังมาชั่งน้ำตัวมาชั่งน้ำก่อนสั่งถอดชื่อนะตอนเลยนี่เอาเต็มที่ชื่อที่ชื่อมาขายชื่อปีดองใบดองแต่สายตีมวยดามเชื่อมีดติดจึงจังติดยืนเหมือนจังหายออกซิเจนได้ยิงเบิดของไอ้นั่งวิตาดามคนนี้ดามคนนี้ยังทัวร์ไอ้แต่ยิงบอลยิงนั่งมาไงนั่งคือคว้าออกซิเจนยิงจะปรามชื่อทีมดองทีมดมเลยยิงไอ้แต่คว้าออกซิเจนคือชื่อไงจังหายเด็กไปได้ยิงชื่อทุกคนยิงไอ้ยิงกีดาออกซิเจนได้ยิงนั่งยังปัญหานั่งสำคัญของได้ได้ลูกคู่ได้ปรามตะจูนปกไม้ปูนบุ๋มโอนอายุดังปีปัญหานั่งปัดแทนแต่ตรงที่นั่งสกปรกไปเลื่อจมูกนั่งการปราบปรารถนาไปเลื่อจมูกนั่งการปราบปรารถนาดับใบไอ้ยิงมีสกปรกการแต่ภาษาจังคร้อยจุนปปงใหม่ปมุนมงโอนโดดเด็ดเอาชูประเดี๋ยวในสกปรกอ๋อฉับจีบีจมือโอคุณจมเรียบเลี้ยจูบเนียนในอากาศคร้อย